బాపట్ల జిల్లా వేటపాలెం మండలం పందిలపల్లి సమీపంలో సోమవారం తెల్లవారుజామున జరిగిన రోడ్డు ప్రమాదంలో వేటపాలెం మండలం కొత్తపేటకు చెందిన ప్రముఖ నాడీ వైద్యులు శశిధర్ కుమారుడు జడా ధర్మరాజు, ఆవుల కనకారావు వ్యక్తులు దుర్మరణం చెందారు. వీరిద్దరు కారులో నెల్లూరు వెళ్లి తిరిగి వస్తుండగా ఎదురుగా వస్తున్న రొయ్యల్ కంటైనర్ కారుని ఢీకొనడంతో అక్కడికక్కడే దుర్మరణం చెందారు. సమాచారం అందుకున్న వేటపాలెం ఎస్ఐ సురేష్ సంఘటన స్థలానికి చేరుకొని మృతదేహాలను చీరాల ప్రభుత్వ వైద్యశాలకు తరలించి కేసు నమోదు చేసి దర్యాప్తు చేస్తున్నారు.